ఈ ఏరియా తెలుసుగా నాన్న? నాకైతే ఇప్పుడు ఎంత బాగు చెప్తే అంతా. ఏ ఊరేది? గోపారం. గోపారం అది పనిగల పోడది. చెరువు అడ్డం చెరువు కట్ట. ఇక్కడ ఏదో బ్రిడ్జ్ ఉంటుంది అన్నారు. ఇక్కడ బ్రిడ్జ్ ఆడితే బ్రిడ్జ్ లేదండి. అటు సత్పల్లికి ఇదా ఎటు మేనవాళ్ళు. మేనవాళ్ళకి బ్రిడ్జ్ ఉందా? ఉంది. పోయినా ఎప్పుడన్నా? నేను పోలటు మనకేం పని. కాలువలు అంటే పని చేసిన ఈ ఏరియాలో? కాలువలో కాదు, రోడ్డు మీద. రోడ్డు మీద తాతయ్య చేసిండు, నువ్వేం చేసినా? ఆయన రాలే, ఒక్కొక్కసారి రాడు రాము, నువ్వు ఓన్ అయ్యాలి వచ్చేది. డబ్బులు ఇచ్చేవాడా? నాకు డబ్బులు ఎడతారు, అందరం కలిసి ఉంటుంటే పైలేగా అంటున్నావు కానీ తప్పు కదా. బుజ్జోడికి ఇలా మరి ఎట చదువుకుండా చిన్న అప్పుడు చదివించిన బాగా చదివించిన. మరి ఇప్పుడు ఎత్తనవా? ఇప్పుడు డబ్బులు ఆడాము నా కాడ. చిన్నప్పుడు ఏం చదివించిన డబ్బులు పెట్టి? అని ముంగల అలా ఏలు అట్ట కాదు నానా. ఇప్పుడు బుజ్జోడు ఇప్పుడు ఎత్తనవా మరి? ఇప్పుడు డబ్బులు ఎందుకు నా కాడ? ఆయన ఉద్యోగం చేస్తున్నావు నీ కాళ్ళు డబ్బులు అయిపోయి దిగిపోతున్నాయి. దిగిపోతే పింఛన్ వస్తుందిగా. ఇప్పుడు రాలేదంట, ఆయన చెప్పిన రాదా ఇప్పుడు రాదని. నీ ఉద్యోగం బుజ్జోడికేం తెలుసు? ఆయనకే తెలిసింది మరి. అదేంది నాన్న నీకు తెలియాలి కదా. నేను బాగున్నాగా మట్టు అటపట్టు అటుకాయ సుందరరావు బొమ్మ అనొచ్చుగా డ్యూటీకా, లేకపోతే పౌలు బాగొచ్చుగా, రమేష్ బొమ్మ. వాళ్ళు ఎవరు కూడా అన్నారు వాళ్ళ కాడ శాన పొగరు ఉంది, ముగ్గురు కాడ ఎవరు పోనన్నారు. పోనన్నారు, అందుకే పొగరు శాన ఉంది, అందుకే దిగిపోయినాయి. అందుకే దిగిపోయింది కోపం వచ్చి. కాదు సర్వీస్ అయిపోయింది నాది. అయిపోయింది నెల ముందుగానే పెట్టి పెడదాం అనుకున్నా. ఎవరు కూడా మేము బాగు అన్నారు. సరే దిగిపోయినా. మరి ఒకళ్ళు నీ ఉద్యోగం ఎవరికైనా పెట్టడం ఉందా నాన్నది? పెట్టవచ్చు. మరి నాకు పెడితే పోయేది కానీ నేను తాడ మనిషి డ్యూటీ అంటే కలకాడి కాదు. ముగ్గురులో ఎవరికి ఇద్దాం? సుందరమ్మాయికి ఇద్దాం, పౌలమ్మాయికి ఇద్దాం, రమేష్కి ఏది ఉద్యోగం నీది అయిపోయింది నాది. పెడతారంట, ఇంకేడ పెడతారు. అయిపోయింది దిగిపోతారంట. దిగిపోయినామా నేను సంతకం పెట్టి అబ్బాయి అబ్బాయి తెలియదంట. తలాల సంతకాలు పెట్టి దిగుతున్నాయి. కాదు నువ్వు దిగిపోయే రోజు అబ్బాయి హైదరాబాద్ పోయి ఆడిన దేశపోతే ఆడికి తలాడా పోలీసు దేశపోయింది. మనం పోలీస్ కాదు, అబ్బాయి వచ్చిండు కారు వేసుకొని కారు ఇచ్చి బుజ్జోడిని పంపి అదే అబ్బాయిని పంపించండి. కాదు తల్లాడిపోయి సాయంత్రం